హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఉదయ సాంద్ర ఫుడ్స్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో తొలి ఏకాదశి రోజున జొన్నలతో ఇలా పేలాలను చేసుకొని ఈ పేలాలతో పిండిని ప్రిపేర్ చేసుకొని ప్రసాదంగా చేసుకుంటారండి. ముఖ్యంగా శివునికి ఈ పేలాల పిండి అంటే చాలా ఇష్టం అండి. అదేవిధంగా ఈ జొన్నలు హెల్త్కి చాలా మంచిదండి. ఈ జొన్నలతో చాలానే రెసిపీస్ చేసుకోవచ్చు. మరి ఇప్పుడైతే లేట్ చేయకుండా ఈ జొన్న పేలాలతో పేలాల పిండిని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. దీనితో చాలా రకాల రెసిపీస్నే చేసుకోవచ్చు అండి, హెల్త్కి కూడా చాలా మంచిది. మరి ఇప్పుడైతే లేట్ చేయకుండా ఈ జొన్న పేలాలతో పేలాల పిండిని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. చూడండి, ముందుగా 1 కప్పు జొన్నలను తీసుకోండి. ఈ జొన్నలు ఎటువంటి కిరాణా షాప్లో అయినా సరే దొరుకుతాయండి. ఇలాంటి జాలి గరిటెతో జల్లించుకోవాలి. ఇలా చేయడం వలన డస్ట్ ఏమైనా ఉంటే పోతుంది. ఆ తర్వాత మరో బౌల్ తీసుకొని మనం ఏ కప్పుతో అయితే జొన్నలు తీసుకున్నామో అదే కప్పుతో 4-5 కప్స్ వాటర్ పోసుకోవాలి. తెలియని వాళ్ళ కోసం ఈ మెజర్మెంట్స్ చెప్తున్నానండి. మీరు సుమారుగా జొన్నలు కొంచెం ఎక్కువగా మునిగేలా వాటర్ పోసుకుంటే సరిపోతుంది. ఈ గిన్నెను తీసుకొని స్టవ్ మీద పెట్టి వాటర్ని మరిగించుకోవాలి. చూడండి, వాటర్ ఇలా మరగడం స్టార్ట్ అయ్యాక జొన్నలు ఇందులో వేసుకొని మీడియం ఫ్లేమ్లో పెట్టుకోవాలండి. గరిటెతో ఇలా కలిపామంటే ఇంకా డస్ట్ ఏమైనా ఉన్నా సరే అలాగే బలం లేని జొన్నలు పైకి తేలుతాయి. అప్పుడు తీసేయచ్చు. నాకేం రాలేదండి, శుభ్రంగా ఉన్నాయి. మనం తీసుకునే క్వాలిటీని బట్టి ఉంటుందండి. ఈ వాటర్ ఒక్కసారి పొంగు వచ్చేంత వరకు కాగనివ్వాలి. ఎక్కువసేపు కాగనవసరం లేదండి, జస్ట్ 2-3 మినిట్స్ ఉంటే సరిపోతుంది. ఇలా ఒక పొంగు రాగానే గ్యాస్ ఆఫ్ చేసుకొని ఒక ఎంటీ బౌల్ మీద జాలి గరిటెను పెట్టి వాటర్ మొత్తం డ్రైన్ చేసుకోవాలి. వాటర్ పూర్తిగా డ్రైన్ అయిన తర్వాత ఒక క్లాత్ మీద పల్చగా స్ప్రెడ్ చేసుకోవాలి. ఒక 2 అవర్స్ పూర్తిగా ఫ్యాన్ కింద ఆరనివ్వాలండి. ఈ ప్రాసెస్ చేయడానికి మీకు టైం లేదు అనుకుంటే ఏకాదశి ముందు రోజు నైట్ ఈ ప్రాసెస్ చేసుకొని నైట్ మొత్తం ఆరబెట్టుకోండి. నెక్స్ట్ డేకి హడావిడి లేకుండా ఉంటుంది. చూడండి, పూర్తిగా డ్రై అయిన తర్వాత నేను 1 కప్పు జొన్నలు తీసుకుంటే ఉడికించేసరికి ఇంకొంచెం పెద్దగా అవి కప్పు నిండా అయిపోయింది. ఇప్పుడు పేలాలు రెడీ చేయడానికి ఒక మందపాటి ప్యాన్ ఏదైనా తీసుకోండి. హై ఫ్లేమ్లో ప్యాన్ హీట్ అయిన తర్వాత కొన్ని జొన్నలు వేసుకొని, ఎక్కువ వేసుకోకండి, ఒక గుప్పెడు అంత వేసుకుంటే సరిపోతుంది. ప్యాన్ బాగా హీట్ అవుతుంది అనిపిస్తే ఫ్లేమ్ని మీడియం ఫ్లేమ్లోకి అడ్జస్ట్ చేసుకోండి. చూడండి, పేలాలు అవ్వటం స్టార్ట్ అవుతాయండి. ఇప్పుడు వెంటనే మూత పెట్టండి, లేదంటే కడాయిలో ఒక్కటి కూడా ఉండదు. చెట్టు కింద పూలు రాలిపోయినట్టు రాలిపోతాయి. అంతేకాదండి, ఎదురు మనం ఉంటాం కదా, మన మీద కూడా చిందుతాయి. జాగ్రత్తగా ఉండాలండి. ఫ్లేమ్ని హై ఫ్లేమ్లో పెట్టి మధ్య మధ్యలో ఇలా కలుపుతూ ఉండాలండి. అప్పుడు అన్ని గింజలు పేలాలవుతాయి, అలాగే మాడిపోకుండా ఉంటాయి. మీరు పెట్టే మూత వలన ఆవిరి పడుతుంది అని అనుకుంటే ఆవిరి వాటర్ పడకుండా మూతని కొంచెం ఓపెన్ చేసి పెట్టండి. చూడండి, సౌండ్ కూడా వస్తుంది కదా. ఈ పేలాలు పోపు అవ్వడం ఆగిన తర్వాత సౌండ్ కూడా ఆగిపోతుంది. ఇప్పుడు స్టవ్ లో ఫ్లేమ్లో పెట్టుకొని వాటిని ఒక బౌల్లోకి తీసుకోవాలి. మిగతా పేలాలను కూడా ప్రిపేర్ చేసుకోండి. చూడండి ఫ్రెండ్స్, పేలాలు ఎంత చక్కగా ఉన్నాయో కదా. ఈ పేలాలను ఇలా కూడా తినేయొచ్చండి, చాలా బాగుంటాయి, అలాగే హెల్త్కి కూడా మంచిది. ఇప్పుడు మనం ఈ పేలాలతో పేలాల పిండిని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. ఒక మిక్సీ జార్లో కొన్ని పేలాలు వేసుకొని కోర్స్గా గ్రైండ్ చేసుకోవాలండి. కొంచెం కొంచెంగా గ్రైండ్ చేసుకుందాం. మరీ మెత్తగా గ్రైండ్ చేసుకోకండి, పిండి తిన్నట్లు ఉంటుంది. కొంచెం బరకగా చేశారంటే తినేటప్పుడు బాగుంటుంది. ఇప్పుడు ఈ పిండిని ఒక బౌల్లోకి వేసుకుందాం. ఇలాగే మిగతా పేలాలను కూడా గ్రైండ్ చేసుకొని వేసుకోవాలి. ఇలా పేలాల పిండిని ప్రిపేర్ చేసుకున్న తర్వాత కొన్ని పేలాలను మిక్సీ జార్లో వేసుకొని 1 కప్పు బెల్లం వేసుకోవాలి. 1 కప్పు జొన్నలకి 1 కప్పు బెల్లం పర్ఫెక్ట్గా సరిపోతుందండి. మీకు ఎక్కువ లేదా తక్కువ కావాలనుకుంటే వేసుకోండి, స్వీట్నెస్ని బట్టి. ఇలా కొన్ని పేలాలతో పాటు బెల్లం వేశారంటే బెల్లం కూడా ఈ విధంగా పొడి పొడిగా వస్తుంది.
అదే విధముగా గ్రైండ్ చేసేటప్పుడు కంటిన్యూస్గా గ్రైండ్ చేయకుండా మధ్య మధ్యలో కలుపుతూ గ్రైండ్ చేసామంటే బెల్లం ముద్దగా అవ్వకుండా ఉంటుంది. ఈ బెల్లం పొడిని కూడా జొన్న పిండిలో వేసుకొని కలుపుకోండి బాగా. అదేవిధంగా మంచి టేస్ట్ కోసం అరకప్పు పుట్నాల పప్పు వేసుకొని అందులో 4 లేదా 5 యాలకులను కూడా వేసుకొని గ్రైండ్ చేసుకోవాలి. ఈ మొత్తం బాగా కలుపుకోండి. ఈ పేలాల పిండి ముఖ్యంగా బెల్లం, పేలాలు, యాలకులు ఉంటే సరిపోతుందండి. ఎక్స్ట్రాగా వేసేటివన్నీ మంచి టేస్ట్ కోసమే. ఇప్పుడు మంచి టేస్ట్ కోసం 2-3 స్పూన్స్ నెయ్యిని కూడా వేసి బాగా కలుపుకోండి. నెయ్యి మరీ ఎక్కువగా వేయకండి, ముద్ద అయిపోతుంది. చూడండి, ఇలా చేసామంటే టేస్ట్ చాలా బాగుంటుంది. చివరిగా బాదం పప్పులు, జీడిపప్పు పలుకులను వేసి కలుపుకోండి. ఈ పిండిని పిల్లలకు కానీ పెద్దలకు కానీ ఎవరికైనా పెట్టినా సరే చాలా ఇష్టంగా తినేస్తారండి. ఇంతేనండి, ఈ పేలాల పిండిని చాలా టేస్టీగా ప్రిపేర్ చేసుకొని శివునికి నైవేద్యంగా పెట్టండి. అందరికీ అడ్వాన్స్గా హ్యాపీ తొలి ఏకాదశి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరెన్నో టేస్టీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. Thanks for watching this video.